여름 전기요금 너무 부담되시죠? 치솟는 냉방비 때문에 걱정하는 분들 많으실 텐데요. 서울시 에너지 바우처를 신청하시면 여름 냉방비를 시원하게 지원받을 수 있어요. 어르신, 장애인, 영유아가 있는 기초생활수급 가구라면 올여름 최대 11만 7천 원까지 전기요금을 차감받을 수 있습니다. 시원한 여름을 위한 혜택 놓치지 말고 꼭 챙기세요. 지금 바로 가까운 주민센터나 복지로 웹사이트에서 신청하세요.